ދެން އަހަރުމެން ބަލާލަން ރުޅި ކޮންޓްރޯލް ކުރާނީ ކިހިނެއްތޯ؟ ބަލާލުން މި ރުޅީގެ ކޮންޓްރޯލް ކުރަން މިއަންނަނީ ޙިލްމު. ހުރިހާ ބޭފުޅުން އަޑުއައްސާނެ ކެނެ. ޙިލްމަކީ ކޮން އެއްޗެއް؟ ރުޅި ކޮންޓްރޯލް ކުރުން. ޢަބްދުލް ޤައިސްގެ ވަފްދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައި ދުވަހު ވަފްދުގެ ހުރިހާ އެންމެން އެމީހުންގެ ސަވާރީތަކާ ހުރިހާ އެއްޗެއް ދޫކޮށްލާފަ އަވަސް އަވަހަށް އިތުރު ކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ ބައްދަލު ކުރަން ވެގެން އެކަކު ފިޔަވާ، އަޝައްޖު ފިޔަވާ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތުގައި އިންނަވައިގެން މި ހުންނެވީ ބަލަހައްޓަވައިގެން. އަޝައްޖު މި ހެއްދެވި ގޮތަކީ ހުރިހާ އެންމެންގެ ސަވާރީތައް އެއްސި. ސަވާރީގަ ހުރި ހުރިހާ އެއްޗެއް ނަންގަވާފަ އެއްތަނެއްގަ ތަރުތީބުން ބެހެއްޓި. ބަހައްޓާފަ އަޝައްޖުގެ އެންމެ ފަހަށް ތިމާގެ ކަންތައް މިގެނައީ. އަޝައްޖުގެ ސަވާރީ އައްސާފަ، ސަވާރީގެ ހުރި ހުރިހާ އެއްޗެއް ނަގާ ތަރުތީބުން ބަހައްޓާފަ ތަންކޮޅެއް ދުރަށް ޖެހި ހެދުން ބަދަލުކުރީ ދަތުރުގެ. އެއީ މި ދަނީ މަތިވެރި ބޭކަލަކާ ބައްދަލު ކުރައްވަން. ދަތުރުގެ ހެދުން ބަދަލުކޮށް، ރީތި ހެދުން ތުރުކުރައްވައިގެން ރަސޫލުﷲ އަރިހަށް އައިމާ ރަސޫލު ޙަދީޘް ކުރަނީ، އަޝައްޖޭ ތިބާގެ ގައިގަ އެބަހުއްޓޭ މާތް ﷲ ލޯބިވޮޑިގަންނަވާ ދެ ސިފަ. އެއީ އަލްޙިލްމުއާ އަލްއަނާތުއޭ. އަނާތަކީ ކަންތައްތައް ލަސްލަހުން ކުރުން، އަވަސްވެ ނުގަތުން ކަންތައްތައް ކުރުމުގަ.